নাই। আচ্ছা, আচ্ছা, লাড়ি, লাড়ি, এমন। এই, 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 ওই, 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 এই, এই, আর ওই বেটা রে, এই, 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 ভাই, ও ভাই, এই। দেখি চাই নি, আমি তো এর কি পারি। বাউলটা বে, বাউলটা বাড়ি মারি খান নিব, ওই, হ্যাঁ? ওই, আমি তো এর কি। যা, তোর, তোর, দূর যা, তুই তো যা। লে রে, বাচ্চা, লে, না এই, তো। রুমা চাচ্ছে খান। ইয়ার কি করিস না রে, বেটা রে, ইটা। আচ্ছা, ইটা করিস না। এ রে, বাচ্চা, আর লই, লই, লই। আইয়ো রে বা। আয়, আয়, মিলে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনারে ঠিক চিনলাম না। আমি মুসাফির। 21 দিনর লাগি ঘর ছাড়ছি, ভাইসাব। হে, শাকালাকা বুম বুম। ও ম্যাডাম, আপাতত 21 দিনর ভিতরে আপনে থাকবা কইতে? ইটা তো জানি না আমি কই থাকমু। তবে যুদি আমি 21 দিনর লাগি কুনুখানো থাকার জাগা না পাই, তে আর কিতা করমু, মাজারো থাকা লাগবো। কিতা মাতইন আর কিতা কইন আপনে, মাজারো থাকতা, অত সুন্দর মানুষ অইয়া হি, আপনে থাকার লাগি চিন্তা কররা নি রে, চিন্তা করবা না, বুঝছো? আমি বেচেলার মানুষ, আমার কুল কুল কেউ নাই, সারা ঘর খালি, আমার বাড়িত আপনে থাকবা। মনাই, মনাই, আখটি জিয়াজি না ম্যাডাম, এটা বারো বইতল। আমারে দেখলে অশুভা লাগলেও আমার বাসা যে সুন্দর, আমি বাড়ি কই না, আমার ইখানরে বাসা কই। ইটা ভিআইপি রুম আছে, আমার এমনে থাকবা আপনে। ম্যাডাম, বাবা, জাক্কা গলিয়া যাইবা না, ইগুর বাসা, ইগুর বাড়িত যদি থাকইন না নি, রাইত আপনারে ভূতে আছাড় দূর, দূর, পাতলিস না, এই, পাতলিস না, এই, পাতলিস না, তাইলে আমার বাড়িত থাকবা। ম্যাডাম, মামা, তাইলে আমার বাড়িত থাকবা। লোক তো আবার সব কথা, আপনে আমার বাড়িত থাকবা। আমি, আচ্ছা, উবা কথা, আপনারা ইলান মাইর করিয়েন না। মাইর করা লাগে করমু। আপনে 21 দিনর লাগি আইছইন আমরার গেরামেদি মুসাফির হিসাবে। ও বেয়া তো তুলিয়া দিলাইমুনি আপনারে, ম্যাডাম। অসম্ভব। ম্যাডাম আমার বাড়িত থাকবা। ম্যাডাম, হুনউক্কা, আমার বাড়ির সামনে নি ফুসকুনি আছে, জিতা তরতাজা মাছ আছে, এর বাদে নিজর খেত আছে, বুঝছইন না, খেতর চাউল আছে, লাল শাক ফলাইছি, মূলা ফলাইছি, টমেটো ফলাইছি। আমি যদি না নি পাক করি আপনারে খাওয়াই, আমার খানির পাগল আপনে অইযিবা। এগুর লগে যাইন না জানো, বুঝছইন নি? দেখরা তো চাইতে কত সুবার এখান লাগের, ঘর এখান যদি চাই না নি। আচ্ছা, বুঝছি। এখন আপনারা দুইজন যদি ইলান মাইর করইন, আমি না আপনার বাড়িত থাকমু না তানর বাড়িত থাকমু? আল্লাহ, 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 তার বাড়িত কেনে থাকতা, আমার বাড়িত থাকবা আপনে। আচ্ছা, আপনারা দুইজন থাকি যে কুনু একজনে সিদ্ধান্ত নেউক্কা, আমি কার বাড়িত থাকতাম। কারণ তো আমি 21 দিনর লাগি আইছি, থাকার লাগি। আমার তো একটা থাকার জাগা দরকার। সিদ্ধান্ত দিলে জীবন তাই, তাইলে আমার বাড়িত থাকবা যে আর কি। উলিত নি, উলিত আছত নি, কামড় মারি বাজি লামাইলিমু। ম্যাডামর মতো মানুষরে আমি তোর বাড়িত থাকার দিতাম না। ম্যাডাম আমার বাড়িত থাকবা, না নি ম্যাডাম? ম্যাডাম না ভাইসাব, আমি অইলাম ম্যাডাম। বুঝছি, আপনে কইছইন বাংলায়, আমি কইছি ইংলিশে ম্যাডাম, বুঝছো নি? দেখলে পরান ভরে গো সখী, দেখলে পরান ভরে। তুমারে আমার যে ভালা লাগের, ইগুর ঘরো থাকতা পারতা না, তার আস্তা ঘরো উলস। সে মাইতনা লাভ অইতো না। ইতা গান ম্যাডাম হুনতা না, বুঝছো? দেখি ম্যাডাম রোমান্টিক গান আমি শুনাই। পড়ে না চোখের পলক, কি তোমার রূপের ঝলক। ওই গেছে, ওই গেছে, ওই গেছে, ওই গেছে। কান্দিরে কান্দি। ও ম্যাডাম, ব্যবহারে বড় মাত করলাম। আমি গান গাইলাম, একবার তাও কইলা না। আর হে গান গাইতে আপনে আ কইলা। দূর, উ কইতাম না, আর কইয়েন না। ওই ভাই হয়ে গেছে গান, আর ওখানে উ কইলে কামাইব নি। ইগুর গানা তুমি জুয়া কাটো। দুঃখিত। এ রে ম্যাডাম, ইগু ফেরত, ফেরতর লগর লগে বড় ফেরত, বুঝছেন নি? এ রে, তুই হরিয়া যা। ইতা মাতার মাতিস না, ম্যাডাম। হ্যাঁ? আপনে আমার বাড়িত থাকবা। জি না, পারতে নাই তুই, আমি আমার ম্যাডাম লইয়া যাই। এ ডাক্তার। তুমি আমার লগে ম্যাডাম, আমার বাড়িত থাকবা। ম্যাডাম, না, না, ম্যাডাম, তুমি আমার এ রে মন্তাজ, এ রে, ও মাই, মাই, এ রে, এ রে মন্তাজ, মন্তাজ বাচ্চা, এ রে তোর আল্লাহর দইলে, এ রে তোর আল্লাহর দইলে, গো মন্তাজ, এ রে ও করলে তাই। ও কিতা করলে, ও ম্যাডাম, এ রে, আল্লাহ রে, দেখো চাই না। ও মন্তাজ, এই, এই কাটা কাফির। আর কও চাই, কিতা কইলে তুমি আমারে বুঝবায়? এরে, তুমার কানেদি যায় না নি? আমি যে কইলাম তুমি আর যেছার লাখান আমারে বুঝাও, আমি বুঝতাম না। আমি তো একবারে ক্লিয়ারলি কইছি যে আমার তুমারে ভালা লাগে না। এক গুল্লে চাইরজনরে হুতাইছি জাগাত, আমি মতইয়ে। তুমি কিতা গুন্ডা মাস্তান নি? আবার জিকায় রে, ইখান কিতা কওয়া লাগে নি? গুন্ডা মাস্তান অইলে তো গুন্ডামি করতা। এ প্রেম ফিরিতির বুদ্ধি তুমারে কুন হালায় দিছে? আমি অত কইরে সোনাধন, আমি হালায় করতাম গুন্ডামি, প্রেম করতাম কেনে? কিন্তু জানো নি গো জান, তুমারে দেখার পরে আমি আমার নিজেরে ধইরা রাখতাম পারছি না। চুপ করো, মাততে মাততে সীমাহীন মাতিলাইরা, কুনতা কইরাম না করি। আর মাততায় কিতা? ই গেটআপের উপরে আর কুনতা মাততায় নি? শাট আপ, তুমার গেটআপ লইয়া তুমি থাকো। ওরে বাবা রে। সানজানা, ইনো কিতা কুনু সমস্যা নি? দেখো না ভাই, তাইন আমারে রাস্তাঘাটো পাইলেউ ডিস্টার্ব করে। কিতারে মতই, ইনো কিতা বেয়াদবি করে? জি না ভাই, আদবের সাথে তাইনরে প্রেমের প্রস্তাব দিলাম, তাইন রাজি অইরা না। ও দেখরানি ভাই, কত বড় বেয়াদব, আপনার মুখের উপরে মাতিলাইলো। হাছা কথা তো মতই, তুই ইনো কিতারে যাছাইন? ভাগ, ভাগ ইন থাকি। যাইয়ার ভাই সাব, কুদাম দেওয়া লাগতো না, যাইয়ার। যা। আবার কুদাম দেওয়া লাগতো না, কত বড় সাহস দেখো। আচ্ছা ভাই, তে আর আমি যাইগি। তুমি বও, যাইবায় নে। ও সানজানা, কইরাম আর কি অখান, তুমি কিতা বালা আছো নি? তুমার শরীর গতর বালা আছে নি? জি ভাই, বালা আছি। বালা আছে গো বইন। অউ যে আমার বউ এগু আছে না নি, আল্লার 12টা মাস খালি বেমার থাকে, এটেটি, পেটপেটি, মেটমেটি, কুনটায় তাই বালা নায়। আস্তা দুনিয়া ডাক্তর দেখাইলাম, কামে আয় না। বালা ডাক্তার দেখাইছইন, কমছে না। ও ভাই, এক কাজ করইন, আপনে ভাবির সেবা করইন। সেবা করার তো গো বইন মানুষ আছে, বুঝছো নি? কিন্তু ইগুর সেবা করিয়া আমার কুনু লাভ নাই। বেমারি ফছে গো বইন, আমার গলাত গছাইয়া দিছে তারা। কিতা করবা ভাই, হে নসিবো আছলো, সবর করিলাইন। না, না, সবর উবর করতাম নায়, আমি বিকল্প ব্যবস্থা চাই। বিকল্প ব্যবস্থা কিতা চাইরা ভাই? বুঝরায় না নি? তুমার মতো যুদি একজন মানুষ পাইতাম, তে নয়া করি সংসার করলাম অনে। ইয়ে মানে, ভাই, সবতাউ তো ঠিক আছে, আপনেও তো আত-পাও লড়াইন কেনে? দুঃখে, দুঃখে গো বইন, মনর দুঃখে। বুঝিলাইছি, মনের দুঃখে না, তাইনর ভাবসাব বালা না, আমার বাগতে অইবো। ও সানজানা, কিতা চিন্তা কররায়? আপনার মাথা চিন্তা করিয়ার। আপনে বারবার খালি শরীলো টাচ করইন কেনে? বুঝছি, আমার মনো অয় ই গেটআপে মনো অইতো নায়, গেটআপ বদলাইতাম অইবো। মাইনষে কিলাখান সকালে বিকালে একটা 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 করি পটাইলায়, আমার আর ইতা পটানি অইতো। ও ম্যাডাম, হাড়ি বদলানি আপনারে যে সুন্দর লাগে। আর একটা কথা জানইন নি, আমার বউ বাঁচিয়া থাকা অবস্থায় আমারে যে দাম দিতো। কেনে? আপনার বউ আপনারে অত দাম দিতো কেনে? আমার মতো বুলে জানিয়া মালিক মানুষ অইতো পারে না। হাছা নি? অইতো পারে। অয়, অয়, অইবো না নি। আমারে আমার বউয়ে কয় কিতা জানইন নি? আমি বুলে খুব মায়াদারি, লাউ গাছর কদুর মতো। আমি বুলে খুব মায়াবী, লাউ গাছর কদুর মতো। ও ভাইসাব, তে অখন আপনার কে কে আছইন? অখন আর কেউ নাই, বর্তমানে অবিবাহিত, তবে মনে চার একজন মানুষ। এমন একটা মানুষ পাইলাম না রে, ও সে কুনুদিনও ছাড়বো না আমারে। আহা, এমন একটা বান্ধব পাইলাম না রে, ও সে ভুল করিয়াও ভুলবো না আমারে। বুঝছনি? মাশাআল্লাহ, মারহাবা। আপনার বয়েস তো ভাইসাব যে সুন্দর, লাগের পুরা জোয়ান কি আইছে। না, হি জোয়ান আরো আগ থাকি। অইলে ও ম্যাডাম, কইলাম আপনারে একটা কথা কইতাম আর কি। ইয়াল্লা, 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 বাবা। ই কেগু? কার দোকানে ডাকাতি করছো তুমি? কার ফুড়ি বাগাই লই আইছো? ভাইসাব, ই কে? আপনারে কি আব্বা ডাকইন? আপনি তো বিবাহিত নি? কিতা বে, ই ম্যাডামে কিতা অবিবাহিত মনো করি আমার লগ ধরিলাইছে নি? নাউজুবিল্লাহ, আমি তো খেয়ালও করছি না, আমি যত ইয়াং রইছি। ও ভাইসাব, মাতইন না কেনে? আপনি কিতা বিবাহিত না নি, আপনার ফুয়া নি? না, না, কিয়ার আমি বিবাহিত? আমি এখনো অবিবাহিত সতী পুরুষ। আরে, তুই ইনো কিতার লাগি? তুই তো ফুয়া ঠিক আছে, অইলে বালকা ফুয়া। ইয়াল্লা, শয়তান বুড়া কুনানো, মিছা মাতো কেনে? আমি তুমার ফুয়া না নি? আরে গো, জোয়ান বেটি, আমি তান ফুয়া, তুমি চিনো না নি? চউখ টেডা করছে নি? ও ভাইসাব, ই কিতা কয়? হাছাউ আপনার ফুয়া নি না ফালকা ফুয়া? ইয়াল্লা, আল্লার কসম, তুমার মাথা খাইয়া কইরাম, বুঝছো নি? ইগু ফালকা ফুয়া, 2.5 মাস বয়স, রাস্তার মাঝে বাইয়া ওয়া ওয়া করে, বুঝছো নি? না ফালছি। তার মানে আপনি সত্যি বিবাহিত না? না, না, অবিবাহিত। শান্তি পাইলাম। ইস, বেচারার মুখো বেচাইয়া মায়া লাগে। মায়া লাগে তার লাগি তো, উরু কালো হইতে সুন্দর আছে, লুত লুতা। তুমি করে বলো তুই তাকে ঠিক না নো। আমি বালকা ফুয়া না, আপন ফুয়া। এর জন্ম নিয়ন্ত্রণের ঠিকানা আছে, কেউ আমার বাপ, কেউ আমার বাপ। বুঝলাম না। এটা তা করছে। হারামি, কত বড় কাম করছে। বেটি এগু দেখে মজা লইয়া গেছে গি। কত বড় খবিস। লাল ফুরিন্তরে কুত্তা বিলে টানিয়া লইয়া যায়, কুন্তা অয় না, তবুর আলী সইলিলে সবতা শেষ। এরে বেটা। ও চাচা। না, হারে। খাড়া অইছি। জানোস না দেশর খবর? না। জানোস না নি? কুন্তা জানি না দেশর। হায়, দেশো থাকস না নি, জানোস না নি? ওই যে মন্তাজ আলী, মন্তাজ আলী এক বেকরটর কাম করি লইছে। বেকরটর কাম মন্তাজ আলী, দেশ আস্তা ঘুরে, কইতে গাঁওর কথা বা। এ বেটা, হ্যাঁ? ওই যে বুড়বকর এখান মাত মাতলে, দেশ ইখান কিতা, দেশর ভিতরে কিতা গাঁও ইখান পড়ে না? ও, ইখান বাংলাদেশর ভিতরে। তে? ও বা চাচা, অত ঘুরাইয়া ফেসাইয়া মাতুত বুঝি না। বেটায় কার লগে কিতা করছে, কার ফুরির লগে কিতা করছে, অখান সুজাসুজি কও। ভাতিজা। এ মন্তাজ আলী হারামির বাচ্চা, বুঝছো নি? ম্যাডাম লইয়া নু গেছে গি। কোন স্কুলর ম্যাডাম? স্কুলর নায় রে বা। মুসাফির একজন ম্যাডাম, বুঝছো নি? হে আর আমি আইয়া রাতি রাতি ঢং করি করি। আচ্ছা। ঢং করি করি। এমন সময় নি একজন মুসাফির ম্যাডামর লগে আমরা দেখা অইছে। বাদে ম্যাডামর লান সুন্দর রে ফুত রে। আহা, বেশি সুন্দর নি চাচা? ফুত রে, দলানি মানি বুঝছো নি, চউখ ফিরানি রাখা। একবারে লাল টকটকা, চান দেখা কুট আছে, কিন্তু ম্যাডামর মাঝে কুট নাই। আর চুল্লানি বুঝানি, তুমার নয়া নি কাটিং করিয়া আইছে বেটিয়ে, যেটুকু জাড়া দে রে বাবা, উফ রে, কিতা কইতাম, বাবা, বেটা, খালি কান, কত হারামি খিয়াল কর। আমি আর হে আইয়ার ফলাই মাছর চাঙ্গা পাইছি। মনে মনে কইলাম, হুরু মাছ আছে, লইয়া যাই কি বাড়িত, তুই এখন না, কার মাছর চাঙ্গা লইতি? যে ইমানদারি দেখাইছে, বাদে আইও ম্যাডামরে লইয়া গেছে গি। আমার তো নতুন নাই, নাই করতে কি, আমার লগে থেকে জুড়ে লইয়া গেছে গি বেটা। যাও রে বা চাচা, মাছর চাঙ্গার ম্যাডামরে এখানো করি দিছো, আলাদা আলাদা করি ম্যাডামর কথা খান থাকো। খালি কেন শেষ না রে ফুত রে, কিতা কইতাম? ম্যাডামরে আনি আমি মাতি মাতি আমার বাইলো ফালাইছি। আমার বাড়িত লইয়া যাইতাম গি, ম্যাডাম রাজি, বুঝছস নি? আর নানি হে একটা গান গাইছে নি, ইয়াল্লা, তাওয়া গান নাচে, রস নাচে, কত ম্যাডামে হুইন্না ইতা বারে না। পরে চাচা যেমনে নি ছায়াছবির গান ধরছি, বাপ রে, পড়ে না চোখের পলক, কি তোমার রূপের ঝলক। আহ! অউলা নানি ম্যাডামে কইছইন আমারে। ও বাদে যে ওগু কইছইন। বুঝছস নি? আর তার গান নানি ওউ কইছইন না, রসবু কইছইন না, রিউ কইছইন না। আমার গান হুনিয়াও কইছইন, আহ! চাচা, সবতা হেন্ডে বেরেস, কিতা কইরায় কিতা না, আমি এখনো কুন্তা বুঝরাম না। এখনো বুঝছস না? না। ভাতিজা রে, তোরে বুঝানিত লাগি আমি অক্ষম গুলো। দো, কও চাচা। চাচার কম্বলো চাইরটা বাড়ি বা। দূর ও বেটা, তুমার কম্বলো বাড়ি মারা লাগতো না। কিতা অইছে কও রে বা। আরে বাবা, কিতা রইতো কইয়ার নানি? আকি আমি নানি ম্যাডাম একজন পাইছিলাম, বুঝছস? আচ্ছা। ম্যাডামরে আমি নিতাম, যে মন্তাজে আমার গেছ থাকি জুড়ে লইয়া গেছে। মন্তাজে ম্যাডামরে তুমার জুড়ে লইয়া গেছে গি? অখন কিতা করতে অইবো, কিতা করতাম অখান কও, ভাতিজা আছি তো বুড়ালি। তুমি অখান তো করতে অইবো রে। তুমি কও কিতা? তুমি আমার লগে যাইতে অইবো গিয়া, নানি তুমার শক্তি খাটাইয়া ম্যাডামরে আমার গেছে। 100 বার যাইমু, শক্তি যা লাগে দিমু, আর লাগে তে বার থাকি শক্তি নিয়া আইমু। কও। শিওর দিবা? শিওর। তে চলো মন্তাজরে গিয়া ধরো। 100% ধরো, ধরো। বেটিন দেই লইবে আমারে। বেটি দিমু আনিয়া। হ্যাঁ? দিমু। দেখো, চলো। তুমি দেখলে পাগল অই যাইবা, আল্লাহ সুন্দর। ওই, ওই। আমার চুনা বাবা নানি, আব্বা নানি, চুনা মজা খাইতে নানি, চুনা জুজু খাইতে নানি। বাবা, উঠছে, যদি ও বেটি গুতারে বিয়া করিয়া তুমার মা বানাইতাম পারি নানি, তুমি যেতা চাইবা বাবা, এতা দিমু। ওইতো না। আমার তো কান্দে না, চুনা আমার কান্দে না, উঠছে, ওইতো না। আমি তুমার বউর আপন পেটর ফুয়া। তুমি কেনে আমারে বালকা ফুয়া কইলা? ও বেটিরে বিয়া করার আগ পর্যন্ত নানি, তুমি যতদিন সময় যাইব, ততদিন তুমি আমার বালকা ফুয়া অইবো নি? জি না, ওইতো না। বন্ধ থাকি 150 টেকা একার জন্য লইয়া দিমু বাবা। ওইতো না। জি না। না, ওইতো না। ওইতো না, হিলা। এই বেটা, এই বেটি গুলা যদি আমি বিয়া করি, না তার সমস্যা নি? অসম্ভব। ওইতো না। ই বেটিরে তুমি বিয়া করি আমার মা বানাইলে, আমার আসল মার আত্মায় কষ্ট পাইবো। আরাম দাদা, আমি ই বেটিরে বিয়া করলে তোর মার আত্মায় কুনু সময় কষ্ট পাইতো না। আরো দোয়া পাইবো, সওয়াব অইবো, কারণ আমি তো সুখে শান্তিতে থাকমু নানি। আর তোর আল্লাহর দোয়াই রে বা, ই বেটিরে যতদিন পর্যন্ত বিয়া করছি না নানি, অতদিন পর্যন্ত বাপ ডাকিস না, মামু ডাকিলাই, চাচা ডাকিলাই, তোর যেতা মনে চায় অতা ডাকিলাইস রে বাবা, বাবা। মাফও চাই, দোয়াও চাই। আমি তুমার লগে সম্পর্ক নষ্ট করতাম না। ও কবির ফারত নি ফেসি এগু বেটির লাগি তুমারে বাপ ভাই বাপ ডাকমু, ভাই চাচা মামু কুনটাও ডাকতাম না। আরে বাবা, ইটা তো একটা অভিনয়। বুঝছো না নি, টিভি দেখছো না, মা শাকিব খানে কি জাত অভিনয় করে, ওলা অভিনয় করি নি। বা চাচা ডাকবা, মামা ডাকবা, হাই, হাই, তে টিনা না, তা না, তা না, আরে কুনটা ডাকিলে, তুমার যেটা মনে চায়, ই অত দিন পর্যন্ত তুমারে সাজিয়া দিলাইলাম, একটা বাড়ি মারতাম না তুমারে, ও করছো। জি না, জি না। আমি সিনেমার অফিসার শাকিব খান না। আমি অভিনয় করতাম। তুই কিতা মা বাবার খেদমত চাস না? আর তুমি যেন কইলে তুমার চাচা মামা ডাকতাম। কি সুন্দর আদরের একটা ডাক, ভাইয়া, ভাইয়া, বড় ভাইয়া। ইটা কুনটাও ডাকতাম না। ডাকিলাইবে ভাই, ও সমস্যা নাই তো। জি না। ইয়া মালিক বাবাকে তুমার কাবা জানিও, মদিনা জানিও মাকে। যদি গো বাঁচিয়া থাকে। গান শুনছিলে নি গো? ওলা গান বাপরে তুমার নানু আছে না, নি নানু গান। ও নানু। ও জানি বাবাকে কাবা জানিও, মাকে মদিনা। এ, কাবা। ইয়া। মা। বিয়া করার আগে মারা, মাইজিরে আনিলে কিতা করবে? মাইজি গো, তোর বেটা বিয়া করার আগে ওরে মারি। কিতা অইছে? আচ্ছা, কিতা অইছে? কুনু সমস্যা নাই, ফ্রিজো মাংস শেষ অই গেছে, মাছ শেষ অই গেছে। সাকরা ফুয়া বাজারো যাইতো, যা না, না, কায়দা করে, যা, যা। বাবা, বাবা, ডাকে বাবা, বাবা, ডাকে বাবা, বুঝা যায় তোর মার পেটর বাবা। দিরা, দিরা, কিতা মারতাম, যা রে বাবা, যা, যা। 2 কেজি লুবি আনিস। না, কইতাম না, এক কাম করো, যেহেতু গেছে গুনানি, ওই সুযোগে আমরা গেলাম না, তুমারে বালাই লাই দেখাই। শাড়িটা চেঞ্জ করি। আচ্ছা, আচ্ছা, আচ্ছা। ইয়া, তালি, যে সুন্দর লাগে রে বাবা রে। এরে, কিলা খান মিলে না। ইয়া দরিয়াও না, বুঝছো নি, পঞ্চায়েতর আছে তুল যাইলে। ও চাচা। এটা? আর এখন কথা। কওছাইন চাচা। ভাতিজা, কথার লগে কথা অইলো গি, আমরা যেখানেও যাই, তানরে তো গিয়া ধরি তুমি সোনার চান দিও। অয়। দরিয়াও পঞ্চায়েতর আতো তুলিয়া দিলে মন্তাজরে। ঠিক আছে? অয়। তুমি আমার লগে থাকিও। আমি তো চাচার লগে থাকমু। আমার এখান কথা আছে। কিতা কথা? মন্তাজ আলীরে যে পঞ্চায়েতর গেছে ধরিয়া দিলে না, ও সুন্দরী মুসাফির মহিলা গুতা আমারে দিলাও না, চাচা। যা রে বেটা, জানে হতাশ করি তাবা মারতাম, তোরা তো যদি ম্যাডামরে তুলিয়া দিলাইতে আমার লাভ কিতা? না, অখন কিচ্ছু কইতাম নায়, আগে কাম উদ্ধার করি। ও চাচা, হ্যাঁ? কিতা চিন্তা করো বা? না, না, চিন্তা অখান কররাম, আগে ডাকাইতর আত থাকি উদ্ধার করি ম্যাডামরে। ও, তে তো আমার পুরা আশা আছে, চাচা, না নি? ওই, তুমার আশা আছে রে। ও চাচা, দাঁত কিরমিরি খাও কেনে? ফুক না কিতা দাঁতো? না, ফুক নাই। আহা। বুঝছইন, চাচার দাঁতো আনি ওলান, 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 বেদনা করে। ওলান, ওলান কিতা চাচা? বেদনা করে। বেদনা কিতা চাচা? এরে তে ফুরালি, তুই মনে আমার লিয়ে কিতা লতে করে? আইও, আইও যাই। যাইতা কি নি? আইও, আইও। মালাইদা, মালাইদা। কিতা রে? কিতা? হ্যাঁ? ডাকাতি গেছে। ডাকাতি গেছে। ডাকাতি গেছে। ইয়াল্লা, আমার মুরুগ দুইটা তো। আরে, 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 হ্যাঁ? নবা, নবা। ইটা না। এরে, আমার বাড়ি ডাকাতি অইছে নি? না, না, না। ইয়াল্লা, ইয়াল্লা, তুই কোন জায়গা? কোন জায়গা ডাকাতি অইছে? খেগুর বাড়ি, খেগুর বাড়ি বাজারে নি? আরে, বন্ধ করো। ওই। আমি কইরাম, ইটা কুনতা না। ওই। বাবাই না নি? হ্যাঁ? বেবে? বাবা। বাবা, এই মন্তাজ। মন্তাজ আলী। যে সুন্দর লুতলুতা বেটি গুনে জানটা করে লইয়া আইছইন। অখন অখন মায়াত পড়ি গেছইন, আমারে ঘর থাকি বার করি লাইছইন। বাপ রে, বাপ রে, বাপ রে, চাচা। কিতা? আমারেও তো জোরে জোরে তাবাও কেনে বা হনানো জুটাইলি বা। ও পুত। পুতরে, ও ম্যাডামর কথা কর রে, যে ম্যাডামরে মন্তাজে নিছে, বুঝছত নি? আচ্ছা, লে কাম কর। তোর বাপ না নি, আর তোর আগর বাপ রইছইন, অগুরে বিষ খাইয়া মারিলা। মারিলা, মারিলা। ও মনে করেন বেকার বেটার মা তুনু। আমি তো না আমার বাবারে বিষ খাওয়াইয়া মারতাম। আমি তো ঘরো উঠতাম পারতাম না। আর তুমি কইরা যে বিষ খাওয়াইয়া মারিলিতাম, বাবারে মারিলাম বেলা। অখন যদি বেটি বাড়ির মালিক অই যায়, আমার উকুলো যাইবো, উকুলো যাইবো। তাছাড়া বেটার লগে কিতা সম্পর্ক বেটির, আউত তো জানি না। এ রাখছু, তুই অত চিন্তা করি গভীর যাইস না, বুঝছস নি? তুই খালি কুনু রকম তোর হারামি বাপ মন্তাজরে মারিলা। বাদে দেখবে আনি, ও বেটি যেগুরে আনি আনছে, হে ওগুরে ফুটুস করি আমি হরাই দিমু। ওরে চাচা, আনিয়া বাদে আমারে দিলাইবা না। ওরে পুত্রে, তুমারে, তুমারে, তুমারে। ওই। আমি মররা, আমার লাগি তাইন মররা ভাই দি। ও চাচা, কুনতা মনো করছো নি? আমার বউ নি খুব বেমারি রে বা, চলে না ইগুরে দিয়া। বেমারি অইলো রে বা, তুমার তো এগু আছে। আমার তো এমড়ে এগু নাই। লাড়ার ভাই বুঝছো, ইয়া লিয়াড়ার এখান চক্কর দিরাম। ও বাবা রে। ও বাবা। কিতা বেটা? আমি কিতা এবার কথা কই না। কিতা? ইয়া, আমি অখন কিতা করতাম? আমি বেটি লইয়া যেন বাবা, দুই গিলা, দুই গিলা। আমি জানি না রে পুত কিতা করতা। তুমার আখলে যেখান ধরে ওখান। আমার নিজর মন মিজাজ ঠিক না, বুঝছো নি? তোর বাপ কো? বাবা, বাবা তো বেটি লইয়া আনতে বাড়িত বা। বাড়িত না নি? অয়। তা ঘুরে নি। ওই তো, চলো, আট। বাচ্চা হুন। পারবে নি বিষয়ে মারতে? না, না। পারতে না। এই, এই, তো ঘুরে আইও। না, সময় কইতে আইও। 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 বাবা, না, না। তুই রে বাবা। আমি অখন কিতা করতাম? না, না, নিজে দুই বুড়া কুন্তা করতে পারতে না। আমি সারা গাঁওর মানুষ আমি তোলা করি আনমু। কোন দোকান থেকে আনমু, কোনটা বেটা বেটি করে। এই, সঞ্জনা, না বা। বাহ। কিতা কইতা কও? বইন গো, গুন্ডা অই আর সান্ডা অই, আমারও তো একটা মন আছে না, মন আছে তো। ও মনটারে তোর মনো জাগা দিলাম। তুমার মুখের কথা আর মনের কথা কুনুটার মিল থাকতো না। তুমি খালি রাজি অইয়া দেখো, মনের কথায় আর মুখের কথায় মিল থাকবো, বিশ্বাস করো। এ, সত্যি কইরায় নি তুমি? সত্যি, চান সুরুজ যেলা সত্যি, ওলা সত্যি কইয়ার। আচ্ছা ঠিক আছে, তে আর আমি রাজি, তুমি বিয়ার ব্যবস্থা করো। ধৈর্য ধরো, একটু ধৈর্য ধরো, কিছুদিনের ভিতরে আমি বিয়ার ব্যবস্থা করবো। যত জলদি পারো, অত জলদি বিয়ার ব্যবস্থা করো। আমি তুমারে রাস্তার সময় দিতে পারতাম না। কি বলতে ভাই, তুই নুনি? হ্যাঁ। আন্ডা বাড়ি রে ভাই, বড় একটা ঘটনা ঘটি গেছে। কিতারে করছে? আর কইস না রে ভাই। ওলা সুন্দর এগু বেটি নানি, লুত লুতা সুন্দর। ও বেটি এগু নানি বাবারে রান্না করে লইয়া উঠি গেছইন। আর আমারে বাকরি লাইছইন। আচ্ছা, তুই আমারে একটা হেল্প করতে পারবি নি? হ্যাঁ? বেটি? কিওর বেটি বে? বেটি বে সুন্দর লুত লুতা। তো ইখানে আমি কিতা করতাম? ইয়ালা ইয়ালা ভিতরে করে ভিতরে। সুজা হেল্পর কথা কইলে হেল্প করতো না। বেটিন তো লুপ দেখানি লাগবো। এই, কিতা চিন্তা করো? না রে ভাই, ও তো কইরাম না রে, তে সুন্দর রে ভাই, লুত লুতা। নায়িকা পূর্ণিমার লাখান নানি। দেখো বুড়ি বাবা আন্ডা করে লইয়া উঠি গেছে। আর কইরা কিতা জানোস নি? নায়িকা পূর্ণিমার লাখান সুন্দর। এর মধ্যে বাবা করে নানি, করে দূরে বলে আমার লগে বিয়া লাইতা। আমি রে ভাই বিয়াত রাজি অইছি না। ও কিতারে তুই বিয়া করলাস না নে? অত সময় ইখান কইলায় না কেন? অত সময় আগে কইলে তো আমি আরো চিন্তা ভাবনা করলাম না, বড় চিন্তা ভাবনা। সুন্দর বে, কিতারে বিয়া করলাস না নে? সুন্দর নি বে? জালের ভাই সুন্দর নি করিনি। হ্যাঁ? আমি তো নানি, হ্যাঁ। বিয়াত রাজি অইছি না। আচ্ছা, আচ্ছা। বাবা ইটা করে নানি। আরে তুই যেহেতু রাজি অইছস না, তুই কাম কর। মতরে ধরি লইয়া। ইটা মতর কথা উপরে ওকে বিয়া দিমু। তুই মানে আমার লগে বিয়া দিবা নি? ওই, ওই, আরে ভাই, না, আরো জানোস নি? ওই দিন, অত সুন্দর জুনাইলে পারে ভাই কুলার মাঝে, তত জুনা। এ আফজল, কিতা কানাকানি করস মতইর লগে? ইটা অইলো আমরার পার্সোনাল ব্যাপার স্যাপার, বুঝছো নি, মাত কথা। ইটা তুমি হুনার দরকার নাই। আমি সবটা বুঝি লইছি। বুঝি লিছো নি? বুঝি লিছো, ভালা করছো, যাও। রাস্তা মাপো, রাস্তা মাপো, এই চল, চল, চল। ওই, আই রে, দি, দি, সুন্দর বিয়া কইনা গো, সকালে। হাত বাড়াইও না। ছি, ছি, ছি। আমি কুন বেটারে মন দিছলাম? আল্লাহ বাঁচাইছইন, মন দেওয়ার আগে বুঝি লইছি। ছি! বন্ধু কালা পাখি, আমি যেন কি বসন্তকালে তোমায় বলতে পারিনি। হায় রে, বসন্তকালেও তোমায় বলতে পারিনি। দেখলা? কত সুন্দর আমরার ইতা এরিয়া, বুঝছো নি? দেখলে খালি পরান জুড়াই যায়। তোমার জাগা কোন? আমার জাগা, অউ সিঁড়ির বাদর সিঁড়ি আমার দাদার, আর হউ সিঁড়ি অইলো গিয়া আমরার। বাক্কা পয়সাআলা আছো। আর না, ও আল্লাহ, আল্লাহ, বুঝতা দিছো। আচ্ছা। দেখবে তো? ওই নে, ওগু লইলাম তার মাথা আড়াই। আমার টান দেও, চাচা। আমি মাথা আড়াই। আমার কাছ থাকি লইয়া নিয়া হে সিঞ্জা খেলা। ও। খেলা, আজকে খেলা। কি খেলাটা খেলার? তাইলে তো ঠিক আছে। আপনার গ্রাম খুব সুন্দর। হাছানি, আমরার গ্রাম সুন্দর, আমার মন সুন্দর। এর বাদে আমার মনে আর একটা জিনিস খেলার, জানো নি? কিতা? যদি মনেরই মতন একটা মানুষ পাইতাম, যদি মনেরই মতো একটা মানুষ পাইতাম, আদর করিয়া একটা প্রাণ খাওয়াইতাম। কিতা রে আর? এই, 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 বেটা, এটা মারি, মারি লিমু, মারি লিমু, মারি লিমু, মারি বেলাই দিব কইছি। মুরব্বি, তোর বাদে আমি মুরব্বি, তুই আমার বন্ধু। এই, এই, হারে। এই, কিতা করতেছে মারি? আক্তা ধরি। বন্ধু, বন্ধু নাই, চাচা, তোমারে কান্দাইয়া কি খেলা খেলা। বেটা, বাজে রে, বাজে রে। না, এরে, এরে মন্তাজ, পাতারি লিমু কিন্তু ইটা মারি। বাবে, আমার কথা বুঝ। আক্তা ধরি অভিযান শুরু করলে কেনে? এরে, তুই উল্টা পাল্টা মাতিস না, কেনে তোর মুখে বিগড়িছি জানোস না নি? হরাফ কি আর আমার ম্যাডামরে আনিলে ইজ্জত জানো করে গুদি ইটা মারি মারি ফেললে। ওবা, যার মাল তারে দো। ওই যে, এরে দুদিন দেস না, বিচার টাঙ্গাইলিমু গাঁও। দিলা, সময় আছে। গাঁওত কিতা? উপজেলাত গিয়া দিবায়। তার না, আস্তা জেলা, আস্তা জেলা উছলাইয়া সংগ্রাম করবো। এই, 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 মনাই, আম্বরখানা পয়েন্টর পাগলার লাখান উছলিস না। ম্যাডাম অইলা গি মুসাফির। মুসাফিররে মায়া করা অইলো মুসলমানর লাগি কর্তব্য। অউ আমি একটু মায়া কররাম। আর তফুর আলীরে লইয়া আইছত নি? কিতা রে টেট্টেরাওরা তফুর আলী? তুইও দেখা যায় হগির লগে তাল দেস, কারণ কিতা? কিতা বা? যেতা জানো না, অতা মাতো নি। আম্বরখানা পয়েন্ট কেন থাকি পাগল থাকে? পাগল থাকে রিকাবি বাজার। অতা জানো না কুনু? বড় বড় মাত মাতরা। বেটায় হকলতা আমার গেছে কইছত। বেটার বেটি ইগু বেটারে গছাইয়া দেও। আমি কিচ্ছু বুঝলাম না। আমারে লইয়া আপনারা টানাটানি কররা কেনে? আমি কিতা গনিমতর মাল নি? উষ্টা মারইন ম্যাডাম দুইটারে। হউ, হগু দেখরায় নি, ইগু আমরা গাঁওর 17 নম্বর। আর ইগু অইলো গি আমরা গাঁওর এটা ফরমালিন। আমরা এলাকার প্রাকৃতি ভালা অইলে বেটাইন ভালা না। আউক্কা ম্যাডাম, বাড়িত আউক্কা, ঘরো বইয়া আপনে রেস্ট লইবা। জি না, বউত নিয়া রাখছে ম্যাডামরে, বুঝছইন নি? মুসাফিরখানা আমার ঘরো আছে। ম্যাডামর লাগি যে সুন্দর করি ঘর সাজাইয়া রাখছি, আর তুমি লইয়া যাইতায় গিয়া রে মন্তাজ বাদশা, দেখরায় নি ইটর আদলা। একটা মারমু মাথা এড়াইলিমু। আর বাড়িত যাইতায় না ম্যাডামরে লইয়া, ডাইরেক্ট উসমানীত গিয়া ঠান্ডাই দিবায়। ও ভাইসাব, আমি কিতা ও ভাইসাবর ঘরো যাইতাম গি নি? অসম্ভব, ইগু অইলো গি এলাকার একটা ডাকাইত, তুমারে রাখবো, খাবাইবো, ঠিক আছে, বাদে আওয়ার সময় সোনার হার একটা নিবো গিয়া, চিনো নি কত বড় ডাকাইত। আমি আকাইটা কউক্কা চাইন, আপনে যে আমার ঘরো থাকরা, তুমার হুততে, বইতে, খাইতে কুনু জাতর অসুবিধা অয়? না। তে আর তুমি কেনে তার ঘরো যাইবায়, ডাকাইত? চাচা, হ্যাঁ? আইও, ইনো রুটি বিস্তো নায়, মন্তাজে আস্তা টেপ গিলাইলিছে। এ রে, ইতা মাতলে অইবো নি, এ? অখন সাখাইটা মারা তে রে মন্তাজ। বেড়াছেড়া করিস না রে বা, আমি চাইরাম না বেজাল করতাম। কুন সময় এড়াইলিমু মাথা, বুঝছস নি? ছাড়ি দে ম্যাডাম, ও ম্যাডাম। আমি তো চাই যাইতাম। চাই তো আপনার লগে যাইতাম। এই যে হায়। ও ম্যাডাম, এই, এই, এরে, বেটা, বেড়াছেড়া করিস না। খাবাইরাম, ফিটাইরাম, একজন মুসাফির মানষর লগে তুমরা কিতা আরম্ভ লাগাইছো? কিতা করতাম? কিতা আরম্ভ আমি আমার বাড়িত যাইবার। আউক্কা ম্যাডাম আমার লগে। এরে মন্তাজ, বেড়াছেড়া করিস না, মাথা এড়াইলিমু কিন্তু। মোবাইলটা দেউক্কা, আমি থানাত ফোন দেই। হ্যাঁ? আমি থানাত ফোন দেই। না, পুলিশে কল দেওয়ার দরকার আছে। আমি থানাত ফোন দেই। না, পুলিশে কল দিতে হবে। থানাত ফোন দেই। তুই নিয়া লইয়া যা, তোর মারে। দেখলে ওইটা নি। নিয়া তো গিলিব তো। নিয়া তো গিলিব, টেকা পয়সা সোনা দানা। তোর মা, তোর মা। এই, লা, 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 মারিলিছে রে, ওয়াল্লা রে, বাবারে মারিলিছে রে, মারিলিছে। উবা রাখ রে, উবা রাখ রে, উবা কপাল তো, ওয়াল্লা রে বা। এটা বুঝি, ওইটা দেখাই তো, লুচি গেছে রে। বুঝলাম না। আব্দুল গেল কই আমারে বয়ে তুইয়া? তার তো কুনু লড়াচড়া নাই। কইছে পূর্ণিমার লাখান ফুরি। আল্লার যুদি রহমত থাকি যায়, আর পূর্ণিমার লাখান ফুরিরে আমার লগে বিয়া দিলে, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। সানজানা, ও সানজানা, সানজানা, তুমার মতন হুকরা, হুকরা নি রে, এই মতন নাই নিতা না, বুঝছো? আমার টেঙ্গের জুগা না তুমি, বুঝছো? পূর্ণিমার চান, ও আল্লাহ, মতন নাই আপনে ঠকাইছইন না, সুখের শান্তির সাগরো পাঠাই দিলে। এ আব্দুল, এই, কিতা রে খবর? হ্যাঁ? কিতা বে, হু হু করছ নে? নাই। নাই, কিতা নাই? নাই তো। কিতা নাই, আমারে কইতে না নি বেটা? ও, কইছি না তো। হ্যাঁ, কিতা? বাবা, বাবা নাই আর তুমার পূর্ণিমা নাই। কিতা কইলে? কইলে কান্দি বাড়িয়া। হ্যাঁ? ই কুন ডাকাতি? ও আব্দুল, না সুন্দর বেটি দেখিয়া তোর বাপে কুন দুর্ঘটনা ঘটাই দিবে, হ্যাঁ? আমি তো কুনতা বুঝলাম না রে মন্ত্রী ভাই। তোরা যে উদ্দেশ্য আনলা, ই উদ্দেশ্য পূরণ অইলো না। আর আমার মনে হয় উদ্দেশ্যটা পূরণ অইতো না। ওটা কইলে কিতা আমি মানবো নি? আমার সোনা ফালাই আইছি হীরার আশায়। সোনা ফালাই আইছো হীরার আশায়। এ মন্ত্রী ভাই, আমারে একবার বুঝাই কও না মানে, সোনা কিতা আর হীরা কিতা? বুঝছস না নি? না। সানজানা অইলো আমার লাগি সোনা। আর তুই যেন কইলে পূর্ণিমার কথা। পূর্ণিমা অইলো আমার লাগি হীরা। ও, তে তুমার আশা পূরণ অইতো না। তুমার সোনা পাইতে না, হীরাও পাইতে না। আমার আশা গেছে গিয়া। বাবা রে, আমি ঠিক আছে, বাকি মনে করুন না। জি না, ইলা কইলে অইতো নায়। বুক ভরা আশা লইয়া আইছি, বুঝছো নি? ই ভালোবাসা আমার বেতায় যেতে আমি তেমন মতই নাই কইলাম। দূর, দূর, দূর। ইনি তুমার ভালোবাসা কইতে কি অইতো? তুমার ভালোবাসার উপরে তো তুমি বেইমানি করিয়া আইছো। বেইমান না, বেইমান না ইটা। মানষে সব সময় স্বপ্নর উপরে বাচ্চা থাকে। আমি ছোট স্বপ্ন থইয়া বড় স্বপ্ন দেখিয়া আইছি, বুঝছো নি? তুমার কুনু স্বপ্ন পূরণ অইতো না। কিতার লাগি আমার স্বপ্ন পুরা অইতো না, আমারে কও। আল্লাহ, বেটিও নাই, বাবাও নাই, তারা গেছে গি বাড়ি গিয়া। কি করতে পারে? আমার মনে হয় কিতা জানো তুমি? কোথায়? বাবা রে ভাই, বাবা নানি, বেটিরে লইয়া মনে হয় কাজে অফিস করতাম কি বিয়া করতে করিয়া। হ্যাঁ? ও। কথা তো আছে হইতে পারে। তুই এক কাজ কর, আগে গাঁও তুকাই, হ্যাঁ? গাঁও যদি পাই না, কাজী অফিস থাকি এবার ফট করে চল। তুমি আমারে জোড়া লাগাইয়া দেও। সব বেজালের মন, তুমি যাও। আমি জানি না। আমি কিলা পূর্ণিমার সাথ ধরতাম, আমি জানি না। দুনিয়ার মানুষ অত ছোট লোক, আগে জানতাম না। নিজের উপরে নিজের রাগ উঠে। কিতা করতাম? পুরা কপাল জোড়া লাগতো না জীবনও। বাবা, এই বেটিরে লইলে কাজী অফিস করতাম গিয়া। ও সামনে কাজী অফিস না। অনেকে দলি মিটার। সকালে। সকালে। কিতা রে আফজল? কুনতা কইতে নি? ওই কইতাম। এ ভাই, এ ভাই। তোর যদি কুনু আপত্তি না থাকে, তে আমি কইতাম নি। আমার কুনু আপত্তি নাই, যেতা কওয়ার কস না তুই, সমস্যা নাই। কইরাম। চাইছলাম বেইমানর মুখ আর দেখতাম না। কস না আফজল, কিতা কইতে? এ ভাই, এ ভাই। হাছা কইতাম। কস না কেনে বে? এই, আমার ইখান ঠিক থাকবো তো? ওই ইখান ঠিক থাকবো, কইতাম নি। এ, কইলাম কইতে তে। এ আফজল, এত ঢং না করিয়া ক কিতা কইতে। কইলাই। ক। কইলাই। কস না বেটা। কইরাম। এ জানি না। I love you বে। I love you too much. Two. অসম্ভব। কিতা অসম্ভব? আমার লাগি সব তো সম্ভব। সঞ্জনা, আমি বুঝলাম না, ইতা কাজে কইছো না ঢঙ্গে কইছো? আগে তুমি কও, তুমি বেটিরে কামে তুকাইরায় না ঢঙ্গে তুকাইরায়? আমি ঢঙ্গে তুকাইয়ার। আর আমি কাজে কইছি। হ্যাঁ? অয় কাজে কইছি। আমার মন, আমার ইচ্ছা, আমার স্বাধীনতা। সঞ্জনা, তুমি হাছা কইরায় নি? অয় আমি হাছা কইরাম। তুমার আব্বারে আমরার বাড়িত বিয়ার প্রস্তাব দিয়া পাঠাও। আর তাইনরে কইবা, যত তাড়াতাড়ি পারে দিন তারিখ ঠিক করতা। সঞ্জনা, তুই বেইমান, আস্তা একটা বেইমান। কুনুদিন তোর বালা অইতো নায়। দূর, দূর, বেইমান আমি না, বেইমান তুই। তোর কুনুদিন বালা অইতো না। আচ্ছা সঞ্জনা, অন্য কথা বাদ দেও। তুমি অখন আইও আমার লগে আমরার বাড়ি। বাবারে কইয়া নানি তুমারে কাজী অফিস নিয়া বিয়া করিলিমু। আর যদি তুমার বাড়ি যাই নানি, তে আমি আড়ুয়া মনে করে নানি, তুমার ফ্যামিলি মনে হয় মানতা না। হাছা কথা কইছো, আমার ফ্যামিলি তুমারে নাও মানতে পারইন। অতার লাগি তুমার বাড়িত যাইগি, গিয়া হনো বিয়ার ব্যবস্থা করি। বুঝলাম না, সঞ্জনা, তুই যেতা মাতরে, ইতা বুঝিয়া মাতরে নি? আমি যা কইয়ার, বুঝিয়াউ কইয়ার। ঠিকউ কইছো। আর আমরা যা কররাম, বুঝিয়াউ কররাম। সঞ্জনা, বাবা ই বেটি লইয়া যেতা করউক্কা। তুমি অখন আইও আমরার বাড়ি। ও বাবা, বাবা, বাবা। আরে বাবা। ও তুই বাড়ি থেকে একটা ফুল দিতে রে, I love you. I love you too. আইও, let's go. দেখলাই? আসলে ভুল তো আমিউ করছি। আমার মন যেলা খারাপ, অলা আল্লায় আমার খারাপ করছইন। পুরা কপাল, জীবনে জোড়া লাগতা নায়। বুঝিলিছি, বুঝিলিছি, ভালা করি বুঝছি আমি। ডাকাতি রে, ডাকাতি রে, ডাকাতি রে, ও ডাকাতি রে, ও ডাকাতি রে। ই কুন জমানা আইলো রে, ও আল্লাহ। ঠকরার বুড়ি আমারে ফকির করিয়া গেছে গি, আল্লাহ রে, ও ডাকাতি রে। আমি অখন কিতা করতাম রে? আল্লাহ রে বাবা রে, ডাকাতি করে। এ, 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 ভঙ্গি ধরিস না, কিতা অইছে? ও মনাই রে, বন্ধু রে, কিতা অইছে? ভঙ্গি নাই রে, হ্যাঁ? আমার ডাকাতি। তোর ফুয়া মরি গেছে নি? না রে, কিতা অইছে? আমার কলজা খালি করিয়া লইয়া গেছে। কে লইয়া গেছে গিয়া, কিতা মাতরে বুঝে না। যারে, যারে আপন ভেবে জাগা দিতাম। আরে আপন জাগা। আর কথা। এই, বাচ্চা। এই, বাচ্চা, বাচ্চা, ও, জাগাতে, জাগাতে, কিতা মারি দিমু। ওই, কিতা অইছে? নিছে কি? কে নিছে? ও, লইয়া গেছে। কে নিছে? ও, কি? মাথা তোর দেশে মায়ের, আর দেশে বাপের সাথে ম্যাডাম কই, কই? ও, গেছে। যা, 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 অভিনয় করিস না, অভিনয় করিস। ম্যাডাম কই, কইয়া ধর। আর অভিনয় করিস না, কোন জায়গায় কোন জন্তু, কোন জায়গায় তুই জায়গা লোক ম্যাডাম কই? চাবি কেন? চাবি কই? এনে বাস্তা ভাড়া টানি লইস না, ম্যাডাম কই? হু, হু, হু করিও না। বেটি কেন খান আগে কও। এ রে মন্তাজ, অভিনয় করিস তো, ওই যে আমার বাতি যা উতলি দিবে। আরে মনাই রে। ওখানটা কইলা, কো বেটি কো ম্যাডাম কো। ও বেটি রে মনাই, বুঝছস নি? আমার ফোন নানি সোনা গয়না যা আছিল সন্দুকো তালা মারা ভাঙ্গিয়া লইয়া গেছে গি, আরো 1.5 লাখ টেকা আছিল রে মনাই লইয়া ভাগছে। বাচ্চা, ও বেইমান, হুন বাচ্চা, সাপরে আমি বিশ্বাস করি, তুই বেইমানরে বিশ্বাস করিস না। আল্লাহর কসম রে মনাই, আমি তোর লগে মিছা মাততাম না। হাছা কই? আল্লাহর কসম। বাচ্চা, তোর মাথা তার দিতে। আমার যদি মিছা হয়, সকালে মরি যিবি। মরি যিবি। এ? আর তুই মরি যাও কিতা? তা বাচ্চা। বেটা। যা, যা, টাকা পয়সা। ও বেটা। তোর মা গেছে কি নি সপ্তাহ? ও বেটা। নাইলে তো পাগল অই যাবে। ও বেটা। পাগল অই যাবে, তাই দেখো পাগল অই যাও। মা, মা, না, না, বেটা। আমি বুঝছি না। বুঝছি না। আমি বুঝছি না রে বেটা। ভাতিজা, দেখছেন নি? হ্যাঁ? বেশি লোভ করিলে ইসলা, এখন শেষ। আল্লাহ বাঁচাইছে। আমার 4 লাখ টেকা জিপিএসর রাসিন করে লইয়া গেলে কি হলো? হ্যাঁ। পাগল অই গেছে। আমার তো বিশ্বাস হয় না। দুইও বুড়ায় অভিনয় কররা, বেটি আমারে দিতা না করি। হ্যাঁ, দেখরায় নি, হুরু ভাইসাবর ফুয়া, সাতাইতর লগে কিলা তাল মারে, রাইত তন্নু বেটি আছে রে, তুই বেটি দি কিতা করতে আমার জান নাই, জানো তুই আরো তো রমজক রে। ওই, বেটি আনিয়া দিছলে, 12 মাইয়া বেমারি, ইগু থাকা না থাকা সমান, ওগুলি তো সামনে পালাই যাও। অইছে রে বা, উত্তর লগে আর উল্লো ইয়া ফাল মারিও না, বুঝছো নি? যেগু আছে ওগুলি থাকো। কিন্তু আমারও নাই, তারও নাই। হে মা, না, মা নাই, ম্যাডাম পাইছি, ম্যাডাম এখন খান লইয়া গেছে। বুঝছেন নি? এ রে, হুন একটা কথা। না, খান দিয়ে কিচ্ছু করতে পারতে না, বুঝছস নি? অন্তত ভাত হোক না, মাংস, জীবনে বহুত শয়তানি করছো। শয়তান ভাই মুখে সইয়া দে। ভাই, এটা কোনো বেটি তোর নেই নি। এ, মনাই, তুই কম করছস না বেটির লাগি, যদি বেটিগু দিতে গি, তাইলে আজ আমি বিপদে পড়তাম। এই যে আর ফেমাইস না, তোর ফেমাইস না, ভালো লাগে না। আল্লাহ রে, ওটা। আবার ছুটি যা, চলে যাই কি? চলো। এই যে, কান্দে মারিস না। আসসালামু আলাইকুম। হ্যাঁ? বাবা, গাঁওর মুরব্বি, আমার আত্মীয় স্বজন অকল, আসসালামু আলাইকুম। ও, বুদ্ধি আইছে দি বাবা রে। ই কি কইলে? কইনা। কার বিয়া? কার লাগি? এই কিতা বেটা? এই কিতা? হ্যাঁ? এই কইনা, কার কইনা? হ্যাঁ? অসম্ভব। ইগু তো কইনা নায়, ইগু অইলো সঞ্জনা। এ সঞ্জনা, তুই ইকানো কিতা? তোর বাদ বালা ভাইয়ে যে বেন্দুকু তোর কইছিল নি? যা, যা ইন থাকি যা। জি না, তাই আর যাইতো না। তাই আমারে বালা পাইয়া আইছে, আর যাইতো না। নান কথা যাইতো না। অয়। অয়, অয়। ছি, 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 ছি। বাপ আর ফুয়া এক কাতার। ছি। কিতা বে? আব্দুল, ই সঞ্জনারে কিতার লাগি লইয়া আইছত? মনে হয় এটি জিকা করছেন আমার ভাই। বুঝছ না নি? বুঝছ না নি? না। ও বাপ, বুঝে। এটা আতিজা, ই সুরতর ফুরি কিতার লাগি আনছস, ই? না, তুই তোর বাপরে খানবি। জি না, আমি আমার বাবার লাখান না। আর আমি তানরে ইচ্ছা করি আনছি না। আমরা দুইজনে যুক্ত করি আনছি না, নিব, কিন্তু এখন না। জি অয়, আমি আমার নিজ ইচ্ছায় আইছি। মাতিস না বেটি, নিজ ইচ্ছায় আরো ডাকাইত নি আইয়া নানি বাস সুদ্ধা আস্তা যার হারাইয়া গেছে গি। আর এখন তুই আইয়া কুন টেকা দিবে আমার ফুয়ারে? জি অয় চাচা, আমি আপনার ফুয়া আফজলরে বালা পাই। আমি সিদ্ধান্ত নিছি যে আমি আর বাড়িত যাইতাম না। আফজলরে বিয়া করি আপনার বাড়িত থাকি যাইমু। না, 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 ইটা অইলো গিয়া ভুল সিদ্ধান্ত। ই সিদ্ধান্ত আমি মানি না। ই সিদ্ধান্ত যদি আমার বাড়িত গিয়া কইতা, একবার মানিয়া নেওয়া গেল। এরে, তুমি তো সবে মাতাত যাইও না। ইখানো আমি খাড়া আছি, আমারে একটা কথা মাততে দেও, মূল্যায়ন করো। এ আফজল, তুই যদি অরিজিনাল যদি বালা পাইয়া যদি নানি ফুরিরে লইয়া আসিস, মন্তাজ ইখান আছে তোর বাপ খাড়া। তাইলে ইলান নানি রে বাবা নানি, অইতো না। ও সঞ্জনার বাপ সুরতরে খবর দিমু। ইলান বেসুরতরে এখন নানি বিয়া শাদি করবার দিতাম না তোমারে, বুঝছো? চাচা হুনউক্কা। আপনারা কে কিতা মনো কররা, আমি জানি না। কিন্তু আমি যে সিদ্ধান্ত নিছি, অটাউ ঠিক। আমি ই বাড়িত থাকমু, ই বাড়ি ছাড়িয়া যাইতাম না। তা কিতা কইবে? অমন নায়। হাছার হাছা যদি অইয়া থাকে, তে আমার ফুয়ার ফরজ কাম খান বাট্টি করি দে। তার ইষ্টি গুষ্টি বাবা মা বাপরে খবর দিয়া আনাইন্য অখানটা সমাধান করি দি। না, না, অইতো না। ইগু আলু আর ইগু চালা। এ বেটে, তুই সব জাগাত কইবার। হ্যাঁ? ছি, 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 ছি। ছি, ছি। ঘরো বউ আছে, বাধ্যতা। আবে, কিয় মার? হুন রে। তুমি যেহেতু আইছো রে মাইনেন, তারা বাড়িত, তারা ইলা তোমার মান সম্মান মারিয়া দিতা নায়। তোমারও যে মা বাপ আছে গো মাই, তারা তো আশা ভরসা আছে নি তোমার। মাত কথা মাতিয়া তোমার আত্মীয় স্বজনর লগে, বুঝছো নি? দেখা যাইবো কোন দিন বিয়া দেওয়া যায়, বিয়ার দিন তারিখ ঠিক করবো। কিতা মানে? ও খানি কইরাম, জাতি ইগুলা কাটার আমার কিন্তু গতি হয় না রে বা, আমার নয় ওলা মাত। দে বেটা, বাস। হ্যাঁ? বৌমা দুই দিন বাদে ফুয়ার বউ অইতো, ইতা মাতইন না। তুমি যে কোন জাগাত তেল খাইছো, কিতা মাতরায় বুঝো না, শরমও নাই। আচ্ছা, মানুষ অইতে। বুঝছি, ও মা, এবার যাও। তো তোমার বাপরে সুরতরে ফোন দিয়া আনি না কিতা? জি, আনউক্কা, আমার কোনো সমস্যা নাই। চাচা, আর একটু বুঝলে হয় না রে বা। দূর বেটা, রাগ কি আর? সব সময় তা। রাগ কিতা ধর রে? ধরছি রে বাবু, নাই। মোবাইল কোন জাগাত? এই। পাইছে নি? পাইছি রে বাবা, চিল্লাইছি। ইয়াল্লা, লক খুল। ইয়াল্লা। খুলছে, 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 খুলছে। আবু। জি। মন্তা। হ্যাঁ? না, তুই তোর চোখে তো আমার অন্য দেখ, সুরত লেখা কোন নম্বর? সুরত। ও কোনটা তো গেল? দূর বেটা, ইগু আমার ঘরর ভাই। ইগুর নাম বাচ্চু রে। ও, ও, no, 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 no. এবার দেখি, সংসারে সুর আর তো সুর। সুরত মাতিস না। বিয়া কি বালা বুঝলে? ও, আজ ফোন ধরে না, মনে হয় কাম করতে পারবে, রাজমিস্ত্রি কাম করে। মনে হয় রাজমিস্ত্রি, এখন মনে হয় সিমেন্ট মারে, সিমেন্ট মনে মারে। হ্যালো, সুরত রে, তোর ফুড়ির বিয়া।